అప్పుడున్న లోకము నీటి వరదలో మునిగి నశించెను, ఇప్పుడున్న లోకము అగ్ని కొరకు నిలువ చేయబడినది అని పేతురు భక్తుడు రాశాడు. వాస్తవానికి పేతురు ఒక జాలరి, చేపలు పట్టుకునేవాడు, సామాన్యుడు, పామరుడు అనే మాట కూడా ఆ అపోస్తుల కోసం ఉపయోగించబడ్డాయి బైబిల్లో. అంటే వాళ్ళు ఒకప్పుడు పామరులు, ఒకప్పుడు సామాన్యులు. కానీ దేవుడు వారిని ఏర్పాటు చేసుకుని భూలోకాన్ని తలక్రిందులు చేయగలిగే సామర్థ్యాన్ని దేవుడు అపోస్తులకు ఇచ్చాడు. పేతురు మహాశయుడు కొంచెం దుడుకు పేతురు అనే పేరుంది అతనికి. కొంచెం దుడుకుగా ఉండేవాడు, హడావిడిగా ఉండేవాడు. ఉద్రేకపూర్వకమైన భక్తి పేతురులో ఉండేది. కానీ పెంతెకోస్తు అనే పండుగ రోజున పరిశుద్ధాత్మ దేవుడు సంఘం మీదకి వచ్చినప్పుడు, నూతన నిబంధన సంఘం ప్రారంభించబడినప్పుడు, అప్పటి నుంచి పేతురులో ఒక సమూలమైన మార్పును మనం చూస్తాం. సువార్త పట్ల భారం కలిగి ఉండి అనేక ప్రాంతాల్లో దైవజనుడు సువార్త ప్రకటించి సంఘాలను బలపరిచాడు. అలాంటి పేతురు మహాశయుడు క్రైస్తవ ప్రపంచానికి 2 పత్రికలు రాస్తూ, అందులో ఈ 2వ పత్రికలో అప్పుడున్న లోకము నీటి వరదలో మునిగి నశించింది, ఇప్పుడున్న లోకం అనే మాట వాడాడు. 2 పదాలు అతని మాటల్లో మనం చూస్తూ ఉంటే, అప్పుడున్న లోకము నీటి వరదలో ఎందుకు నశించింది అని ప్రశ్నించుకుంటే, ఒక సంఘటన ఏదో పేతురు మనసులో ఉంది, ఒక ఆలోచన ఏదో అతని మనసులో ఉంది. ఏంటి ఆలోచన అంటే, ఎగ్జాక్ట్గా క్రీస్తు పూర్వము 2400 సంవత్సరంలో ఈ భూమి మీద ఒక భయంకరమైన ప్రళయం అనేది ఒకటి వచ్చింది. దాన్ని జల ప్రళయము అంటారు. గ్రేట్ ఫ్లడ్ అనేది బైబిల్లో మనం చూస్తూ ఉంటాం.